산 너울의 두둥시 홀로 가는 저 구름아 너는 날리라 내 마음을 부평초 같은 마음을 한 송이 구름꽃을 피우기 위해 떠도는 유랑별처럼 내 마음 별과 같이 저 하늘 별이 되어 영원히 빛나리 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 강바람에 두둥시 길어리는 저 구름아 길어리 동굴속인데요. 독수리 머리래요. 춘소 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 1914 춘소 춘소 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 오늘 영화의 한 장면 같습니다. 너무 자연의 영웅이 진짜 거대하고 말로 표현하실 수 있는 게 너무 멋집니다. 예술작품은 멋진 것 같아요. 엄청 좋아요. 너무 좋아요. 오늘 최고예요. 음원. 너무 예쁜데. 우와. 우와. 분위기. 영화. 영화를 보는 것 같아요. 이렇게 멋진 영화는 이렇게 멋진의 소작품은 본 적이 없습니다. 영화의 주인공이 된 것 같지 않아요. 우리 엔탈로프 캐니언 들어가는 입구 지금 준비 중입니다. 사막처럼 모래가 황토색 모래. 엄청 밀가루처럼 부드러워요. 지금 준비 중인데 좋아요. 지금 준비 중인데 좋아요. 이 영상에서 만나요. 이 영상에서 만나요. 이 영상에서 만나요. 이 영상에서 만나요. 다음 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 영상에서 만나요. 안녕. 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 안녕.